รู้สึกแต่เพียงกาย แต่ว่าใจของเฮาบ่คิดบ่นึกนี่นะ รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ความรู้สึกอันลึกเข้าไปกว่านั้น ในอารมณ์แห่งความพอใจและไม่พอใจเกิดบ่ได้ นั่นแหละ ถึงว่าให้ทุกคนมั่นคงอยู่ในลมหายใจโลด เล่นอยู่กับลมน่ะ แสงวูบๆ วาบๆ เกิดขึ้น บางทีมีแสงออกจากโต แสงออกจากโต แผ่ออก แผ่ออก ก็ซ่างมัน รู้อยู่ซื่อๆ บ่ต้องไปตียกตัวเองให้มีความหมาย ให้สำคัญ ให้เจ้าของเป็นคนสำคัญ ว่ามีญาณมีแย้งอิหยังดอก มันแค่นั้นแหละ อิหยังก็ดี นั่นแหละ ถึงว่ากระทบสัมผัสก็รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ถ้าจิตบ่คิดบ่นึกแล้ว ความรู้สึกอันเป็นพอใจและบ่พอใจเกิดบ่ได้ ภพดับ จับหลักอยู่หม่องนี้แหละ